దీన్ని పారాగడ్డి అంటారండి. నేనైతే దీన్ని మినీ నైఫ్ అని పిలుస్తాను. చూడటానికి చిన్నగా బాగుంటుంది. పశువులైతే కొద్దిగా కూడా వేస్ట్ చేయకుండా బాగా తింటాయి. ఇది ఎక్కువగా చౌడు నెలలు అంటే పంటలు పండని భూమిలో కానీ నీళ్ళు ఎక్కువగా నిల్వ ఉండే దాంట్లో ఇస్తే బాగా పెరుగుతుంది. ఎంతటి వరద వచ్చినా కానీ ఈ మొక్క అనేది చావదు. చూస్తున్నారు కదా, ఇది కొమ్మలతో బతుకుతుంది. వీటికి విత్తనాలు అనేది ఉండదు. 3 అడుగులు ఎత్తు పెరిగి ఇంకా కిందకి వాలిపోతూ ఉంటుంది. అప్పుడు కోసుకోవచ్చు. ఇక్కడ చూస్తున్నాం కదా, ఈ గెనుపు దగ్గర కట్ చేసి ఇక్కడ చూసినట్లయితే చూడండి, ఈ ఒక్క కొమ్మ 3 అడుగులు ఉంది. ఈ ఒక్క కొమ్మను మనం ఇంత చూపిస్తున్న ఇంత సైజులో కట్ చేసుకొని ఆ రంగుళం లోతులో కనుక భూమిలో పెడితే వెంటనే వారానికల్లా రీగ్రోత్ అయ్యి మళ్ళీ ఇంత ఎత్తుగా మనకు వస్తూ ఉంటాయి. ఈ గడ్డి ముఖ్యంగా పశువుల్లో పాల శాతాన్ని పెంచుతుంది. దీన్ని మేము కేవలం 30 సెంట్లో వేసాము మా ఆవు కోసమని. ఈ పారాగడ్డిని మీ ఏరియాలో ఏమంటారో కింద కామెంట్ చేయండి. ఇట్లాంటి మరిన్ని విషయాలు తెలుసుకోవాలనుకుంటే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.